అందరికీ హాయ్. ఈరోజైతే నేను మా ఫ్రెండ్స్తో సరదాగా డాబాకి వచ్చేసాను క్లాస్ బంక్ కొట్టేసి. దీని పేరు వచ్చేసి శివ డాబా. దీని లొకేషన్ వచ్చేసి అయితేపల్లి దగ్గర ఉంటుంది. ఇది బెంగళూరు హైవే లెఫ్ట్ సైడ్లో నియర్ టు చంద్రగిరి. ఇది నా ఫ్రెండ్ సజెస్ట్ చేశాడు. ఇక్కడ ఏ కర్రీ అయినా 130 రూపీస్తో స్టార్ట్ అవుతుందంట. నాకు చాలా బెస్ట్ అనిపించింది. మేమైతే ఇక్కడ చిల్లీ చికెన్, చికెన్ రోస్ట్, చికెన్ 65 ఆర్డర్ ఇచ్చేసాము. క్వాంటిటీ కూడా బాగానే ఇచ్చారు. టేస్ట్ కూడా చాలా బాగుంది. ఇక రోటీ విషయానికి వస్తే ఒక పీస్ 10 రూపీస్. ఇంకా మేము కర్రీస్ ఇచ్చేసి హైదరాబాద్ చికెన్ ఒకటి, నెల్లూరు చికెన్ ఒకటి ఆర్డర్ ఇచ్చేసాము. క్వాంటిటీ కూడా చాలా బాగా ఇచ్చారు. పెద్ద కప్లో ఇచ్చారు. కాస్ట్ వచ్చేసి 130 రూపీస్ ఈచ్. ఇక టేస్ట్ విషయానికి వస్తే నాకైతే బాగా నచ్చిందండి. ఆ కాస్ట్కి అది వర్తబుల్. నాకైతే బాగా నచ్చింది. మా కాంటెంట్ నచ్చితే ప్లీజ్ ఫాలో అవ్వండి. థ్యాంక్ యూ ఫర్ వాచింగ్ అవర్ రీల్.